সুখ চলে। প্রিয় ভিউয়ার্স, খুব হাড্ডাহাড্ডি লড়াই চলে, দেখি আমরা। প্রিয় ভিউয়ার্স, হাড্ডাহাড্ডি লড়াই চলে নৌকা বাইচর। আমরা লালখান আগুয়াইল, লালখান আগুয়াইল দেখলাম না, নায় নি? লালখান এখনো আগুয়াইল আছে। তো বেশি না, অল্প অল্প একটু আগুয়াইল লালখান। খুব হাড্ডাহাড্ডি লড়াই চলে, কেউরে ছাড় দেওয়া না, বাট মাঝখানো যে নৌকাখান আছে, একটু পিছে, বাট এখন আগুয়াই যায় না, মাঝখান আগুয়াই যার। ওয়াও, এক, দুই, তিন, আপনারা দেখা যায়, এক, দুই, তিন। এখন মাঝখান আগুয়াই যার, মাঝখান আগুয়াই যার নাও। Wow, wow, wow. এখন লালখান তে মাঝখান, ওয়াও, ওয়াও। মাশাআল্লাহ, এখন প্রথম সিরিয়াল চাই না, কে কে আগুয়াই যার। পবন হবিপুর, পবন হবিপুর আগুয়াইল এখন। আমরা পবন হবিপুর দেখলাম, একটু এখন আগুয়াইল, আগুয়াই গেছে, একটু প্রথমে পিছনে আছলো, কিন্তু এখন আগুয়াই গেছে। জানি না ফলাফল কিতা অইবো। তবে লালখান পিছে পড়ি গেছে, মাঝখানও পিছে পড়ি গেছে, পাল পবন হবিপুর যেটা একটা এখনো আগুয়াইল রইছে। প্রথমে আছলো পিছনে, বাট এখন সামনে গেছে। প্রচণ্ড গরম, গরম আছে তার নাগাদ ওদের দর্শক, প্রচুর দর্শক, হওয়ার মতো না, আমার ক্যামেরা ধরার মতো না। দর্শক আবার নাও আছে, নাও কখন উঠি না, বাট নাওর ডর করে, তারপর নাও উঠে বইছি আমি। আমরা দেখলাম যে নৌকার পবন হবিপুর যে একটা কোনো আগুয়াইল আছে, আর লাল যে খান এখান নাম তো সম্ভবত জানলাম না, এখান পিছনে। দেখা যাক শেষমেশ কিতা হয়। আমরা জুম করে দেখার চেষ্টা করি। আমার ক্যামেরা একটু কাঁপের, কারণ নাও তো নাও, কান্দা কোনো সময় নাও যাওয়ার পাইনি, নাও লাগাচ্ছে, তাই ক্যামেরা কাঁপের আমার। এখন হাড্ডাহাড্ডি লড়াই চলে, হাড্ডাহাড্ডি লড়াই চলে, তিনোখানে একটা লড়াই চলে, সেই লেভেলের লড়াই চলে।